อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้องตังหลาย ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็ตื่นมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัดพฤหัสบดีตี้ 10 เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนยี่เหนือ แฮม 2 ค่ำ เดือนยี่เหนือ แฮม 2 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี 10 พฤศจิกายน 2565 มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ เสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านผู้ฟังตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 เป๋นต้นไป จ๋นเถิง 6 โมง อาตมาภาพรับผิดชอบดำเนินรายก๋านในวันจันทร์ วันพุธ แล้วก็วันพฤหัสบดี ส่วนวันศุกร์ วันพูกนี้นี่ เป๋นต้านพระครูชลธารพิทักษ์ แล้วก็ต้านพระอาจ๋ารย์ไมตรี ขเวสโก วันเสาร์ก็ธรรมะภาคภาษาปากะญอ ต่อด้วยต้านมหาสมชาติ วันติ๊ดก็ต้านพระครูวรธรรมนาถ แล้วก็ต้านอาจ๋ารย์วรรณชัย ก็เป๋นอย่างนี้ญาติโยม รายก๋านสลับสับเปลี่ยนกั๋น แล้วก็ญาติโยมตี้รอรับฟังช่วงมะแลงบ่าย 3 ก็เกือบ 2 อาทิตย์แล้ว ตี้บ่ได้มาเข้ารายก๋านหื้อญาติโยมฟังในเมื่อแลง ตั้งแต่ต้นเดือนพฤศจิกายนมาละ ก็ตรงก๋านตรงงานตลอด แต่ว่านี่ก็ว่าจะเข้ารายก๋าน ปอดีบ่าย 3 ช่างเปิ้นมาแป๋งสายกล้องวงจรปิด แป๋งตั้งแต่เมื่องาย แล้วก็ทบปะทุ่มเอากะ แต่ว่านี่นะ ญาติโยม ถ้าเฮามานั่งจัดรายก๋านก็ มันก็บ่สะดวก เพราะว่าจอกาสายกาก็จะต้องเดินผ่านห้องส่งตี้จัดรายก๋านบนเพดาน เฮานั่งจัดรายก๋านเสียงมันก็จะดัง ช่างเปิ้นทำงานก็บ่สะดวก เฮานั่งจัดรายก๋านก็สมาธิก็จะบ่มี ก็เป๋นพะวะพะวง บึดก็สดไปตังนึ่ง บึดก็สดไปตังนึ่งอี้นะ แต่ว่านี่ก็เลยบ่ได้จัดรายก๋านสักกำ ก็บ่เป๋นหยังเนาะ ญาติโยมนะ ถ้าสะดวกถ้าว่างก็ตึงจะมา แต่ถ้ามันจ๋ำเป๋นแต๊ๆ นี่บ่ได้มา บ่ได้มานั่งจัดรายก๋าน ถ้าบ่ได้มาจัดรายก๋านก็เป๋นตี้เข้าใจ๋ว่าติดธุระอี้เน่อ ญาติโยมบ่ต้องโทรหา บ่ต้องหยังอะนะ บางคนนี่โทรหา ต้านบ่จัดรายก๋านกา โอ้ มันติดธุระ ถ้าบ่ติดธุระก็ได้ยินเสียง ก็ได้ยินได้ฟัง ตี้บ่ได้จัด ตี้บ่ได้ยินเสียง ก็เพราะว่ามีภาระธุระตี้จะต้องเยียะต้องทำ แต่คืนนี้ก็ได้ไปแสดงธรรมงานศพตี้วัดป่าป้องดอยสะเก็ด แม่อุ๊ยอายุ 103 ปี๋ โอ้ แม่อุ๊ยลาคำ พูนทาจักร แม่อุ๊ยลาคำ พูนทาจักร อายุ 103 ปี๋วะ ญาติโยม โอ้ อายุยืนเนาะ แม่อุ๊ย อาตมาก็ออกวัดไป 6 โมงป๋าย มาเถิงวัด 5 ทุ่ม เกือบเตี้ยงคืนนะ แต่คืนนี้หลับเหียน้อย 4 โมงป๋ายก็ลุก มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา วันนี้จะนำเสนอเอาเรื่องเดียวก็ปอเนาะ ถ้าสองเรื่องนี่เวลาบ่ปอจะ วันนี้จะอู้รายละเอียดตี้จะไปศพเมยแม่ฮ่องสอนตั้งแต่วันนี้ไป ถ้าอู้สองเรื่องนี่เวลาบ่ปอ อู้เรื่องเดียวก็ปอ แล้วก็วันเสาร์ วันเสาร์ตี้ 12 นี่ก็จะขอเวลาต้านอาจ๋ารย์นิคมเปิ้นแถมวัน วันเสาร์จะอู้เรื่องงานตี้จะไปศพเมยวันตี้ 19 ก็มีเวลาแถมติ๊ดเดียว วันนี้วันตี้ 10 แล้ว แล้วก็วันพัดหน้าวันตี้ 17 พฤศจิกายนก็ต้องเตรียมครัวเตรียมหยังเนาะ รายละเอียดอย่างใดนั้นก็ก้อยแจ้งหื้อญาติโยมตังหลายได้ฟังในช่วงก๋างของก๋านจัดรายก๋าน เจ๊านี้จะอู้เถิงเรื่องอานิสงส์ก๋านเอาข้าวหื้อสุนัข เอาข้าวหื้อหมาหื้อแมว ใผตี้ฮักหมาฮักแมวเนี่ย ก็ได้อานิสงส์เหมือนกั๋นนะ ญาติโยม สงเคราะห์สัตว์ เมตต๋าสัตว์ อานิสงส์ก็มีเน่อ ญาติโยม เป๋นจาใดก็ลองฟังกั๋นไป อานิสงส์ก๋านเอาข้าวหื้อหมาหื้อแมว สังขารร่างก๋ายของเฮาต้องก๋านอาบน้ำชำระหื้อสะอาดทุกวันฉันใด จิตใจ๋ของเฮาตี้จะต้องปะกับอารมณ์ภายนอก ต้องปะกับกิเลสอยู่ในใจ๋ตลอด บางครั้งบางที บางสถานก๋ารณ์ บางเรื่องราว บางเวลา ก็ทำหื้อใจ๋ของเฮาเศร้าหมอง มีความผ่องใส เฮาก็จะต้องอาศัยบุญกุศลเป๋นเครื่องชำระใจ๋หื้อสะอาดทุกวันฉันนั้น บุญกุศลก็เลยเป๋นสิ่งจ๋ำเป๋นตี้เฮาจะต้องทำสั่งสม โดยเฉพาะบุญตี้เกิดจากก๋านเจริญสมาธิภาวนา ฝึกจิตฝึกใจ๋ เพราะตั๋วนี้จะเป๋นบุญใหญ่ โดยก๋านเจริญสมาธิภาวนา ก๋านหื้อ ก๋านเสียสละแบ่งปั๋น เป๋นก๋านเริ่มต้นของก๋านพัฒนาคุณภาพชีวิตหื้อดีขึ้น จากความยากจ๋นเป๋นความร่ำรวย จากคนตระหนี่เป๋นคนมีน้ำใจ๋ จากปุถุชนก็พัฒนาเป๋นอริยชน จากคนตี้บ่เป๋นตี้ฮักของใผ ก็เป๋นตี้ฮักของคนตังหลาย โดยเฉพาะผู้หื้อย่อมเป๋นตี้ฮัก ดังต้านพระติสสะเถระ เรื่องราวก็มีอยู่ ในสมัยพระพุทธเจ้าจื้อว่ากัสสปะ พระองค์เสด็จอุบัติเกิดขึ้นมาในโลก จาวบ้านชนบทคนนึ่งมีอาชีพขายผงมโนศิลา กำว่าผงมโนศิลานี่ก็คือผงกำมะถันสีแดง เปิ้นเอาไว้ย้อมผ้า เป๋นผงย้อมสี อย่างสีย้อมเนี่ยก่ะ ญาติโยม ผงกำมะถันเนี่ย ป้อจายชนบทนี่ก็มีอาชีพในก๋านค้าขายผงกำมะถันสีแดงไปต๋ามบ้านต่างๆ วันนึ่งป้อก๊าได้ออกไปขายผงกำมะถัน คือผงมโนศิลาตี้หมู่บ้านแห่งนึ่งตั้งแต่เจ๊า ขณะตี้ก่ำลังเดินขายของเนี่ย ด้วยความหิว เพราะว่ายังบ่ได้กิ๋นข้าวเจ๊าเตื้อ ต๋อนนั้นก็มีแม่ญิงสาวคนนึ่ง ฮ้องเอิ้นเปื้อจะซื้อผงกำมะถัน เปื้อจะซื้อของ ป้อก๊าก็ถือโอกาสขอข้าวกับแม่ญิงคนนั้น แม่ญิงคนนี้ได้เกียมข้าวสาลีกับแก๋งจิ๊น น้ำมันเนยหอมดี เอาหื้อเขากิ๋น ในขณะเดียวกั๋น ก็มีสุนัขตั๋วนึ่ง หมาตั๋วนึ่งหิวโซ เดินโซซัดโซเซ เดินตรงเข้ามาหาป้อก๊า ด้วยความกรุณา ป้อก๊าคนนี้ก็แบ่งข้าวก้อนใหญ่ สูนกับแก๋ง สูนกับน้ำแก๋ง แล้วก็น้ำมันเนย เอาหื้อสุนัขตั๋วนั้น เมื่อสุนัขตั๋วนั้นได้กิ๋นข้าวแล้วก็ดีอกดีใจ๋ กระดิกหาง ส่ายหาง กระดิกหู เนี่ย ทำกิริยาดีใจ๋ ส่องหน้าป้อก๊านี่ ป้อก๊าได้หันหมาแสดงความดีใจ๋ ตั๋วเก่าก็ฮู้สึกเบิกบานใจ๋ หันแววต๋าของหมา แสดงความขอบคุณ ตี้ตั๋วเก่าได้เอาข้าวหื้อ ป้อก๊าก็เบิกบานใจ๋ ตั้งความปรารถนาว่า เกิดภพใดจาติใดด้วยบุญนี้ ขอหื้อข้าพเจ้าได้ข้าวสาลีตี้สะอาด คลุกด้วยน้ำมันเนยตี้รสอร่อย ตั๋วเก่าก็รวมทั้งเบิกบานใจ๋ ขอจงเป๋นปัจจัยหื้อข้าพเจ้าได้บรรลุมรรคผลนิพพาน ด้วยบุญนี้ เมื่อป้อก๊าละโลกไป จากโลกนี้ไปก็ไปเกิดในเทวโลกบนสวรรค์ หนึ่งพุทธันดร จุติจากสวรรค์ลงมาเกิดเมืองมนุษย์แถม 500 จาติ หลังจากตี้องค์พระสัมมาสัมพุทธเจ้าดับขันธ์ปรินิพพานไปแล้ว ต้านก็ได้ถือกำเนิดเกิดในตระกูลนึ่ง ซึ่งมีฐานะค่อนข้างจะดี ป้อแม่ตั้งจื้อว่าติสสะ ซึ่งแปลว่าผู้ฮักษาวงศ์ตระกูล เมื่อเจริญวัยใหญ่ขึ้น ต้านก็ได้ฟังธรรมเกี่ยวกับตุ๊กข์โต้ษของฆราวาส อานิสงส์ของก๋านบวช ต้านก็เลยสละสมบัติ เปื้อไปขอบวช เมื่ออุปสมบทแล้วก็ตั้งใจ๋บำเพ็ญเพียรบ่เมินบ่นานก็บรรลุอรหันต์ เป๋นผู้มีปัญญา เป๋นคลังปริยัติ มีจื้อเสียงโด่งดังไปทั่ว ทุกครั้งตี้ต้านบิณฑบาต ต้านก็ได้ฮับข้าวสาลีกับน้ำมันเนยหอมอยู่ตลอด กระทั่งต้านอายุได้ 60 ปี๋ ลูกอำมาตย์คนนึ่งเกิดความคิดขึ้นมาว่า คนส่วนใหญ่ปากั๋นลือกั๋นว่าข้าวสาลีกับน้ำมันเนยหอม เกิดขึ้นกับพระรูปนี้ตลอด เฮาจะต้องทดสอบเรื่องนี้ว่ามันเป๋นความจริงก่อ เมื่อลูกของอำมาตย์กึ๊ดอย่างอั้นแล้ว ก็อู้กับภรรยาว่า นางผู้เจริญ วันพรุ่งนี้ ฉันอยากจะถวายตานกับพระติสสะเถระ เธอจุ่งหุงข้าวยาคูผสมข้าวสาร เมื่อใก้เวลาตาน เธอจุ่งถวายข้าวผสมกับน้ำผักดองก็ปอ ตกเมื่อเจ๊าเขาก็ฟั่งไปตี้วิหาร ไปนิมนต์พระเถระด้วยตนเอง จากนั้นก็ไปทำธุระอย่างอื่น เตวดาตี้สิงสถิตอยู่ในบ้านของลูกอำมาตย์นั้น ได้ยินกำอู้ของลูกอำมาตย์ตี้ปรึกษาภรรยา เตวดาก็พิจารณาว่า โอ้ นายคนนี้บ่ฮู้เถิงผลบุญตี้พระเถระรูปนี้เปิ้นทำไว้ในก๋านก่อน ซึ่งบ่มีผู้ใดเปลี่ยนแปลงได้ จากนั้นเตวดาก็แถลงตั๋วมาเป๋นคนเฒ่า ก๋ำข้าวสาลี แล้วก็หม้อน้ำเนยหอม ไปตี้บ้านหลังนั้น เมื่อภรรยาของอำมาตย์ ลูกอำมาตย์นี่ถามว่า ลุง เอาของกิ๋นของหยังนี่มาจากไหน เตวดาตอบว่า แม่หนู สามีของเธอหันฉันแล้วอู้ว่า ลุง วันนี้ฉันนิมนต์พระติสสะ ท่านจงฮับเครื่องประกอบอาหารนี้ จงฮับวัสดุนี้ ไปหื้อแม่บ้านปรุงอาหารด้วยเครื่องประกอบตังหลาย โดยวัตถุดิบตังหลาย แล้วนิมนต์พระเถระมาฉันตวยเน่อ ภรรยาได้ฟังอย่างอั้น ก็กุลีกุจอ ไปฮับข้าวสาลี เนื้ออย่างดี เนยอย่างดี ไปปรุงอาหาร เมื่อพระเถระมาฮับบาตร เธอก็นิมนต์หื้อเปิ้นนั่ง จากนั้นก็ถวายภัตตาหารตี้ปรุงจากข้าวสาลี เนยหอมแด่พระเถระ เมื่อพระเถระฉันเรียบร้อยก็ปิ๊กไปวิหาร ฝ่ายลูกอำมาตย์ปิ๊กเถิงบ้านถามภรรยาว่า นี่เธอ เธอถวายข้าวแด่พระเถระแล้วกา ภรรยาก็ตอบว่า เจ้า ได้ตานแล้วเจ้า ได้จัดข้าวสาลีกับเครื่องประกอบอาหารอย่างดี ตี้อ้ายส่งมาหื้อ ตี้อ้ายฝากคนเฒ่าคนนึ่งมาหื้อ ข้าเจ้าก็จัดแจ๋งต๋ามนั้น ลูกอำมาตย์ก็ถามว่า โอ้ น้อง อ้ายบ่ได้ส่งอะหยังมาลู ข้าวสาลีก็ดี เนื้ออย่างดีก็ดี น้ำมันเนย อ้ายบ่ได้ส่งมาเน่อ ใผเป๋นคนส่งมาหื้อ จากนั้นภรรยาก็เล่าเหตุก๋ารณ์ตึงหมดหื้อสามีฟัง ผู้เป๋นสามีก็ฮู้ตันทีว่า โอ้ คงเป๋นก๋านกระทำของเตวดา โดยอานุภาพของพระเถระ กุศลบุญตี้ทำไว้ โอ้ บ่มีใผห้ามได้แต๊ลูนี่ ทำหื้อเขาเกิดปีติเลื่อมใสในพระพุทธศาสนา ต่อมาก็ตั้งต๋นเป๋นผู้อุปัฏฐากภิกษุสามเณร ตั้งใจ๋ทำนุบำรุงพระพุทธศาสนาตลอดเวลาสม่ำเสมอ เมื่อเถิงวาระตี้พระเถระนอนเตียง เป๋นเวลาตี้เปิ้นจะนิพพาน ต้านก็หื้อตี๋กลองฮ้องประกาศ เปื้อหื้อภิกษุตังหลายมาประชุมกั๋น มาฮับฮู้ก๋านตี้จะนิพพานของต้าน เมื่อเหล่าภิกษุตังหลายมาประชุมกั๋นแล้ว ต่างก็ถามเถิงบุพกรรมของต้านว่า พระคุณต้าน ต้านทำบุญไว้มาก ความเป๋นผู้มีบุญของต้าน ได้ขจรขจายไปทั่วทวีป ผลแห่งบุญนี้เกิดเนี่ย ด้วยกรรมอะหยังจา พระเถระได้ประกาศกรรมดีตี้ต้านทำไว้ในอดีต จากนั้นก็หื้อโอวาทแก่ภิกษุตังหลาย เมื่อจบก๋านหื้อโอวาท ต้านก็นิพพานท่ามกลางหมู่สงฆ์ เมื่อคนตังหลายฟังบุพกรรมของพระเถระแล้ว ต่างก็ปากั๋นทำบุญหื้อตาน ฮักษาศีล เจริญภาวนา เมื่อละโลกไป คนตังหลายก็ไปเกิดในเทวโลกมีจ๋ำนวนนักมากมาย ท่านผู้ฟังญาติโยม ก๋านหื้อด้วยใจ๋บริสุทธิ์ หื้อด้วยความตี้ตั้งใจ๋ แม้เพียงเล็กน้อย แต่มีผลอัศจรรย์ ถ้าเฮาหื้อสิ่งตี้เฮาชอบใจ๋ เขาก็ชอบใจ๋ตวย เฮาก็เกิดปีติ ถ้าว่าเฮาตั้งจิตปรารถนาด้วยจิตปีติเบิกบาน ย่อมได้ฮับผลตวยมาต๋ามปรารถนา ยิ่งถ้าเฮาได้หื้อของตี้ละเอียดประณีต ความปีติเบิกบานก็ย่อมมีตลอดเวลาบ่ขาดสายอยู่ในใจ๋ของเฮา เฮาก็จะมีแต่ความสุข ความสบายใจ๋ ใจ๋ตี้มีความสบายความสุข ย่อมง่ายต่อก๋านฝึกฝน เพราะว่าจิตใจ๋มันอ่อนนุ่ม มันจุ่ม มันบ่ได้แข็งกระด้าง มันบ่ได้แห้ง เป๋นจิตใจ๋ตี้จุ่มเย็น เป๋นจิตใจ๋ตี้อ่อนนุ่ม เป๋นจิตใจ๋ตี้อ่อนโยน จากปุถุชนก็ไปสู่อริยชน ดังต้านพระติสสะเถระ ฉะนั้นญาติโยม ญาติโยมได้ร่วมบุญกฐินตลอด 1 เดือนตี้ผ่านมา ก็ขออนุโมทนาในบุญในบารมีของศรัทธาญาติโยมตี้มีโอกาสได้ทำ บ่ว่าเล็กน้อยมากมายจะใดก็ต๋าม ทำด้วยตั๋วเองก็ดี ไปฮอมคนอื่นก็ดี อันนี้คือความสุขใจ๋ ความสบายใจ๋ ญาติโยมหื้อหมั่นทำความดีกั๋นเต๊อะ สักวันนึ่ง เฮาอาจจะได้ผลของก๋านทำความดี ตี้เฮาได้เยียะได้ทำนั้นแน่นอนนะ ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน อันนี้ก็ฝากไว้นะ ตี 5 กับ 30 นาที เหลือเวลาแถมหน้อย อาตมาจะอู้ธรรมะไปเถิงเวลาประมาณตี 5:45 เหลือเวลาแถม 15 ก็จะมาอู้รายละเอียดตี้จะไปทำบุญตอดผ้าป่า เลี้ยงอาหาร เปิดโรงทานนะ ตี้อำเภอสบเมย หลายหมู่บ้าน คนตี้เอามานี่ก็ประมาณ 300 เถิง 500 คนนะ ญาติโยมตังหลาย ก็ขอ อนุโมทนานะ วันนี้ก็ต่อจากอาตมานี่ก็ ความจริงแล้วก็จะเป๋นต้านกัมปนาท กิตติวิสุทโธ หรือว่าต้านโอ วัดบ้านต้อเมืองลัง เมืองเจียงใหม่ แต่วันนี้ต้านขออนุญาต 1 วัน เพราะว่าช่วงยี่เป็ง แต่ละวัดก็เตสน์ธรรม ตั้งธรรมหลวงพ่องหยังพ่องก็ใจ๊เสียงนักเนาะ ก็ขอฟื้นฟูเสียงเหียสักหน้อย ฟื้นฟูสุขภาพเหีย วันนี้ต้านก็ขออนุญาตเวลา อาตมาบ่ติดไหนก็จะอยู่กับญาติโยมไปเน่อ วันนี้อยู่กั๋นยาวชดเชย อยู่กั๋นยาว 2 ชั่วโมง กำเดียวไปต่อ 6 โมงแถมกำ บางสถานีเปิ้นก็ตึก 6 โมง เมืองฝางนี่ตึก 6 โมง ก้อยไปฟังตางอินเทอร์เน็ตออนไลน์ 104.5 ตี้วัดฝายหินก็ตึก 6 โมง เฮาก็ก้อยไปฟังอินเทอร์เน็ตออนไลน์ ในช่วงตี้สอง 6 โมงไป ต๋อนนี้ก็ฟังร่วมกั๋น แต่เจ๊าเมืองฝางนี่บ่ดังก็เพราะหลายสาเหตุเนาะ อินเทอร์เน็ตพ่องกา คอมพิวเตอร์มันกระด้างพ่องกา อะหยังกาเอี้ยนะ ต้องขออภัยแตนเจ้าหน้าตี้เนาะ คนเฮาบ่สามารถทำงานได้ 24 ชั่วโมงนะ มันก็พักผ่อนพ่อง อุปกรณ์อิเล็กทรอนิกส์ตังหลายก็เหมือนเดียวกั๋น ใจ๊เปิ้นตั้งแต่เจ๊ามืดจ๋นเถิงค่ำมืดจ๋นเถิงดึกอะ มันก็ต้องมีชำรุด มันต้องมีเสีย มันต้องมีอะหยังบางสิ่งบางอย่างนะ มันก็ต้องมีอุปสรรคพ่องอะ มันบ่ราบรื่นเสมอไป อย่างเฮาเดินทางนี่ก็เหมือนกั๋น มันบ่ใจ้ปะก้าถนนคอนกรีตลาดยาง มันก็ต้องเจอตี้เป๋นหลุมเป๋นโม่ง มันก็ต้องถนนลูกรังพ่อง ลัดเข้าป่าเข้าดง เข้าโต้งเข้านา มันบ่ใจ้สี่เลนวิ่งช่งๆ ตางด่วนยังรถติด มันบ่แน่ ชีวิตเฮามันก็มีอุปสรรคนะ ญาติโยม คนเฮานี่มักจะทนบ่ได้เมื่อหันคนอื่นทำผิด อู้ผิดเนาะ ถ้าคนนั้นเป๋นคนตี้เฮาปอจะตักเตื๋อนได้ เฮาจะต้องรีบเข้าไปตักเตื๋อนทันที แต่ถ้าหากว่าตั๋วของเฮาไปเผลอทำผิด อู้ผิดนะ บางทีเฮามักจะทนได้นะ มักจะเข้าข้างตั๋วเองว่า เอ้า บ่เป๋นหยัง บ่มีใผฮู้ บ่มีใผหันนะ ถ้ามีคนหัน ถ้ามีคนฮู้ เฮาก็มักจะอู้ว่า จ้างเต๊อะ บ่เป๋นหยังนะ เนี่ย ญาติโยม บางทีเฮาก็อู้ว่า บ่เป๋นหยัง เพียงครั้งเดียว หรือเป๋นครั้งแรกในชีวิต แล้วเฮาก็เลือกตี้จะยกโทษหื้อตั๋วเอง เฮาก็เลือกตี้จะอภัยหื้อตั๋วเอง คนเฮานี่มักจะหื้ออภัยตั๋วเองอยู่เสมอ เข้าข้างตั๋วเองอยู่เสมอ แต่บ่ยอมตี้จะหื้ออภัยคนอื่นนะ นักปราชญ์หลายท่านเปิ้นกล่าวว่า จะหื้ออภัยแก่ผู้อื่นนะ แต่อย่าหื้ออภัยแก่ตั๋วเองนะ อัตตานา โจทยัตตานัง จงเตือนตนด้วยตนเอง มีอธิบายว่า ถ้าฮู้ว่าตั๋วเองทำผิด กึ๊ดผิด อู้ผิด บ่ต้องไปรอหื้อคนอื่นมาตักเตือน เพราะบางทีคนอื่นเนี่ย อาจจะกึ๊ดว่าธุระบ่ใจ้ หรืออาจจะเก๋งอกเก๋งใจ๋เฮา บางทีเปิ้นกึ๊ด เปิ้นอาจจะหมั่นไส้เฮาก็ได้นะ เฮาอยากจะหื้อเฮาอู้ผิด ทำผิด กึ๊ดผิดต่อไปอีกก็มีนะ แล้วก็รอเวลาสมน้ำหน้ามาลูนอี้นะ เพราะบ่มีใผในโลกนี้จะมาฮักเฮา หวังดีต่อเฮาเหมือนตั๋วเฮาเอง ฉะนั้นถ้าฮักตั๋ว สงสารตั๋ว ก็ตักเตือนตั๋วเองด้วยตั๋วเอง จงเตือนตนด้วยตนให้พ้นผิด เตือนจิตของตนน่ะ บ่หื้อใผจะมาเตือน ญาติโยม ตนเตือนจิตของตนไม่ได้ ใครจะเตือน นะ คนแชเชือนเตือนตนให้พ้นภัย บางทีมีคนหวังดีปรารถนาดีต่อเฮา เขาตักเตือนเฮา บางทีเฮาอาจจะบ่ชอบ เฮาอาจจะกึ๊ดว่าเขาดูถูกเฮา เขาเข้าใจ๋ผิดเฮา นะ เฮาบ่ผิด เฮาก็เลยกึ๊ดคนละมุม บางทีก็กึ๊ดเถียงในใจ๋ ฉะนั้นถ้าว่าเฮาหวังความเจริญก้าวหน้านี่ หวังความถูกต้องหื้อกับตั๋วเก่านี่ ตั๋วเก่าจะต้องกล้าลงโต้ษ กล้าตักเตือนตั๋วเอง ว่ากล่าวตั๋วเอง ถ้าตั๋วเองทำผิด อู้ผิด กึ๊ดผิด นะ เอาความโขด ความเจ็บใจ๋นั้นไว้ ทำใจ๋หื้อเศร้าหมองเหียบ่ดาย ผู้เป๋นบัณฑิตย่อมมีจิตผ่องใส เพราะบ่เก็บเอาอารมณ์ตุ๊กข์ไว้ในใจ๋ นะ ศรัทธาญาติโยมต้านตังหลาย ทำใจ๋ผ่องใสจาใด ต๋ามปกติคนเฮากู้คนนี่ ต้องก๋านความสุขตางใจ๋ ต้องก๋านความสบายใจ๋ แต่เหตุใดเฮาชอบเก็บเอาเรื่องบ่เป๋นเรื่องมาใส่ไว้ในใจ๋ บางเรื่องก็ผ่านมาเป๋นเดือน บางเรื่องก็ผ่านมาเป๋นปี๋ ผ่านมาเป๋น 10 ปี๋ เก็บไว้เยียะหยัง อันนั้นเหมือนขยะ เหม็นของบูด มันเป๋นของบูดของเน่า เฮาบ่ควรจะเก็บไว้ อารมณ์ใดตี้ทำหื้อใจ๋เศร้าหมอง บางทีชอบเอาอารมณ์นั้นมาหมักมาดองไว้ในใจ๋ ก็เลยทำหื้อจิตใจ๋เศร้าหมองขุ่นมัว อารมณ์บูด อารมณ์เสีย เมื่ออารมณ์บูด อารมณ์เสียก็หัวเสีย เมื่อหัวเสียก็หัวฮ้อน เนี่ย วิธีตี้จะตักตวงเอาความสุข ความสบายใจ๋มาใส่ตั๋วเฮานี่ บ่ต้องลงทุนเสียเงินเสียทองอะหยัง แม้แต่บาทเดียวนะ บ่ต้องออกนอกบ้านไปเซาะหาความสุขตี้ไหน หื้อเสียก้าน้ำมัน หื้อเสี่ยงอุบัติเหตุ เพียงแต่ว่าเฮาหักห้ามใจ๋ ลืมความหม่นหมอง เรื่องใดอารมณ์ใดถ้ากึ๊ดแล้วทำหื้อเสียใจ๋บ่สบายใจ๋ ก็จะไปกึ๊ดมาเยียะหยัง กึ๊ดก้าเรื่องดีๆ กึ๊ดก้าเรื่องตี้มันรื่นเริงบันเทิงใจ๋ ท่านผู้ฟังตังหลาย อายุของคนเฮานั้นน่ะ บ่มีใผอยู่ได้เถิง 100 เยียะหยังเฮาจะต้องมาเสียเวลากับเรื่องเก่า เรื่องตี้ผ่านไปแล้ว หรือไปเสียเวลากับเรื่องกังวลใจ๋ กับเรื่องตี้มันยังบ่เกิด หรือเรื่องตี้มันเกิดมาแล้ว จะมีประโยชน์อะหยัง ญาติโยม ฉะนั้น ญาติโยม นะ เจิญจวนทุกท่านปากั๋นลืมความผิดพลาด ลืมความบกพร่อง เลิกกังวลใจ๋กับเรื่องตี้ยังบ่เกิด มาเริ่มต้นชีวิตหื้อสดใส หื้ออภัยแก่คนตี้ทำผิด มีเมตตาจิตปรารถนาดีต่อผู้อื่น เหมือนเมตตา ขออภัย เหมือนเมตตาปราณีตั๋วเก่าเนี่ย แล้วก็นึกว่าบ่มีใผอยากได้ความชั่วทุกคน ทุกคนอยากได้ความดี เฮาทุกคนนี่ควรจะหยิบยื่นคุณความดีน้ำใจ๋หื้อแก่กั๋น นะ เลิกกึ๊ดห้ำหั่นประหัตประหาร นะ ศรัทธาญาติโยม เลิกมองกั๋นในแง่เสีย หื้อผ่อกั๋นในแง่ดี ถ้าเผื่อมีใผมาล่วงเกินก้าวร้าวต่อเฮา เฮาควรจะเลือกหื้ออภัย ลืมได้ก็ลืมไปเหีย บ่ต้องไปผูกโกรธ บ่ต้องไปเก็บไว้นะ เฮาผูกโกรธ เฮาเก็บไว้นี่ โอ้ มันเสียเวลา นี่ ศรัทธาญาติโยม นะ ถ้าเฮาไปเก็บไว้ติดตั๋วไปไหนมาไหน โอ้ มีก้าความโขดเนี่ย มันเสียเวลาบ่ดาย ญาติโยมต้านตังหลายเนาะ อ้าวละ ผ่อเวลาแล้วก็ปอดีปอดี ต่อไปนี้จะมาอู้ รายละเอียด ตี้จะไปทำบุญตอดผ้าป่าตี้อำเภอสบเมย อำเภอสบเมย จังหวัดแม่ฮ่องสอนนะ ศรัทธาญาติโยม ก็จะเดินทางวันตี้ 19 พฤศจิกายน ซึ่งเป๋นวันเสาร์ วันเสาร์หน้าปู๊นนะ วันเสาร์ตี้ 19 ออกเดินทางเวลาตี 4 ตี 4 คือนับจากตี้ปากตางเจริญนี่นะ แต่เวียงป่าเป้านี่เปิ้นออกตี 1 โอ้โห เตี้ยงคืนนี่ได้ลุกกั๋นละ หลับเจ๊าๆ เน่อ คนเฒ่า 8 โมงก็หลับเลยนะ เปิ้นจะลุกกั๋นเตี้ยงคืนตี 1 แล้วก็มารวมกั๋นตี้ปากตางเจริญนี่ ตี 4 แล้วก็เฮาก็ออกไปพร้อมกั๋น ออกเวลาตี 4 วันตี้ 19 แล้วก็ไปย่างกิ๋นข้าวงายประมาณ 7 โมงป๋าย 8 โมง ตี้วัดจอมแจ้ง อำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอน ก็ไปตางจอมตอง ไปตางฮอด แล้วก็เข้าแม่สะเรียงละ ไปอยู่ตี้แม่สะเรียงหั้นถ้ากั๋น หมู่ตี้ไปก่อนก็อยู่หั้นถ้ากั๋นก่อน ไปเถิงก่อน ถ้าเติงเวลาก็กิ๋นข้าวเลย บ่ต้องรอ ใผไปเถิงก็อยู่ตี้หั้น กิ๋นข้าวรอหั้น แล้วก้อยไปพร้อมกั๋น ถ้าไปก่อนมันจะหลง มันหลงแล้วมันหลงไปมอกกั๋นนี่มันยุ่ง ได้ถ้ากั๋นอยู่หั้น มันเสียเวลา เพราะนั้นก็อยู่หั้นถ้ากั๋นก่อน ตี้วัดจอมแจ้งแม่สะเรียง ถวายภัตตาหารเจ๊าพระคุณเจ้าแล้ว ศรัทธากิ๋นข้าวแล้วบ่ ก็ก้อยออกเดินทาง เก็บครัวเก็บหยังหื้อเรียบร้อย บ่ต้องฟั่ง ตึงเข้าเขตแม่ฮ่องสอนนะ เสร็จเรียบร้อยแล้วก็ออกเดินทาง ไปเถิงตี้สำนักสงฆ์แม่รามาหลวง อำเภอสบเมย ก็ประมาณ 10 โมงเกิ่ง 10 โมงเกิ่งก็กลุ่มหมู่ตี้เตรียมภัตตาหารเพลไปก็เตรียมเพล เตรียมเลี้ยงเพลพระ หมู่ตี้เกียมโรงทานก็ขนครัวเอาโรงทานลง เกียมครอบเกียมครัว เลี้ยงข้าวเลี้ยงน้ำกั๋น รับประทานอาหารกิ๋นข้าวตอน ตั้งโรงทานพ่องก็จะเอาโรงทานไปตวยนะ ในวันตี้ 19 ฉันเพลแล้วบ่ กิ๋นข้าวตอนแล้วบ่ อิ่มต๊องแล้วบ่ อิ่มใจ๋แล้วบ่ หายเหน็ดเหนื่อยแล้วบ่ ก็มาแต่งดาผ้าป่า อาจจะตานผ้าป่ากั๋นเน่อ นะ ต๋อนบ่ายประมาณบ่ายโมง ตานผ้าป่าเสร็จแล้วก็ กำนั้นใผจะปิ๊กก็ปิ๊ก กลุ่มตี้บ่นอนก็ปิ๊ก ตานผ้าป่าแล้วก็บ่เกิน 2 โมงนะ หมู่ตี้บ่ปิ๊กก็จะปาแอ่ว ขี่เฮือน้ำสาละวิน ไปล่องเฮือน้ำสาละวิน วันตี้ 19 ต๋อนบ่ายนะ ตอดผ้าป่าแล้วก่อน ล่องเฮือเสร็จแล้ว มะแลงก็ เฮาก็กิ๋นข้าวแลงตี้ข้างน้ำสาละวินหยังเรียบร้อยแล้วก็ ปิ๊กมานอนตี้สบเมย มานอนตี้แม่รามา มานอนตี้หั้น นอนโฮงเฮียนตวย นอนวัดตวย เอาเต็นท์ เอาเครื่องครัวนอนไปตวยนะ บ่ต้องไปเรียกร้องฮ้องหา หมอนเปิ้นบ่มีก้า ผ้าห่มเปิ้นบ่มีก้า บ่ต้องไปถามหา ตั๋วใผตั๋วมันเน่อ เฮาก็ฮู้อยู่ เปิ้นบ่ใจ้ได้ต้อนฮับแขกบ่อยอย่างเฮา วัดเฮาวัดตังลุ่มตังนอกนี่ โอ้ เกียมพร้อมเบิด แขกตังนั้นมาพัก แขกตังนี้มาพัก เฮาต้องจ้วยตั๋วเก่า เอาเต็นท์ไปตวย เอาเครื่องกั๋นหนาวไปตวย หมวกก็ดี ผ้าห่มก็ดี ถ้าใผจะไปก็ดาเกียมเหีย ทยอยเกียมเหีย ก็ลึกตึกตักมา บึดอันนึ่งลืม บึดอันนี้ลืม เยียะ กึ๊ดใจ๋ได้ก็เอาสมุดมาเหียเล่มมาเขียน จะเอาหยังไปพ่องนะ สบู่ ยาสีฟันกา ยากั๋นยุงกา ยาประจ๋ำตั๋วกา ความดันเบาหวาน บ่ฮู้อะ ยาอะ ก่อนอาหารหลังอาหารต้องเกียมอะ อะหยังตี้เฮาใจ๊ในชีวิตประจ๋ำวัน โอ้ เถิงจะไปลืมอันนั้นลืมอันนี้ ไฟฉายก็ดี เกียมไว้เหีย จะเตื้อมันได้ไปห้องน้ำเมื่อค่ำเมื่อคืน เปิ้นปิดไฟเหียก็มืดทึกอะ เนี่ย เกียมไปเหีย เอาใส่กระเป๋าไว้เหีย เกียมไว้นะ อันนี้อู้เถิงโปรแกรมวันตี้ 19 จบ เมื่อคืนนั้นก็จะมีก๋านฟังเทศน์สวดมนต์ทำวัตรเย็นกั๋นเนาะ ท่านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นก็จะได้ไปบรรยายธรรม หื้อปี้น้องปากะญอ ปี้น้องชนเผ่าหลายหมู่บ้าน จะได้ร่วมกั๋นเนาะ แสดงต๋นเป๋นพุทธมมกะ แล้ววันตี้ 20 ตื่นมาเมื่อเจ๊าก็กิ๋นข้าวเจ๊าแล้วก็ออกมา มาแวะตี้ขุนยวม มาชมทุ่งบัวตอง แล้วก็ปิ๊กบ้านโดยสวัสดิภาพ เนี่ย ปิ๊กมา มาเถิงบ้านเฮาก็คงค่ำปอดี แต่ว่าบ่เข้าคืนนะ ประมาณ ถ้าเฮาแอ่วบ่เมินมอกชั่วโมงเนี่ย เฮาก็แอ่วตี้ทุ่งบัวตองมอกชั่วโมง ชั่วโมงป๋าย ก็มาเถิงบ้านเฮา 4-5 โมงแลงเนี่ยนะ ญาติโยมเน่อ แต่ว่าถ้าไปแอ่วตี้อื่นนัก บางคนก็อาจจะวางโปรแกรมสดไปแผวปายเปิ้นก็ได้ ต๋ามใจ๋ ขาปิ๊กวันตี้ 20 นี่นะ จะวางโปรแกรมไปแอ่วตี้ไหนก็ต๋ามเจตนา ถ้าออกตางปายเปิ้นก็ไก๋หน้อย เนี่ย แอ่วถ้ำปู๋ถ้ำป๋าแหมกา แล้วแต่ตางใดต๋ามใจ๋เจตนา ก็กิจกรรมในงานนะ ก็จะมีก๋านตอดผ้าป่า เลี้ยงอาหารกลางวัน ตั้งโรงทาน เลี้ยงจาวบ้านละอ่อน แจกเสื้อผ้า ขนม ก็มีซาลาเปาเนาะ ลูกชิ้นทอด ก๋วยเตี๋ยว อี้นะ เนี่ย ญาติโยมเน่อ อาตมาก็เกียมซาลาเปาไป 600 แก่น 600 แก่น ลูกชิ้นแถม 100 กิโล นะ คละกั๋น ตึงลูกชิ้นป๋า ลูกชิ้นหมู เอาไปทอด เลี้ยงตึงเปิ้นตึงตั๋ว เลี้ยงตึงศรัทธาเฮา ศรัทธาเปิ้น เน่อ ญาติโยม วันตี้ 19 20 ใผจะไปจะเอารถส่วนตั๋วไปเองก็ยินดี ถ้ารวมกลุ่มกั๋นไป รถตู้ก็ 10 คนก็ลดกั๋น ตกลงกั๋น รถคนเดียวพ่องก็นอน พ่องก็บ่นอน ราคาบ่เต้ากั๋นนะ เฮาจะไปว่า โอ้ ราคามันเต้าเอี้ย พ่องเปิ้นวางโปรแกรมไปแผวปู๊น อ้อมโลกเลย ก็แปงหน้อย ถ้าไปวันเดียวปิ๊กก็ถูกหน้อย ถ้าไปนอนก็แปงหน้อย มันจะไปเต้ากั๋นจาใด พ่องเฮาจะไปแอ่วไปปู๊น เฮาก็ต้องเผื่อหื้อเปิ้น บ่ใจ้ว่าเอาก้าราคาเก่า เฮาตกลงเต้าอี้แล้วลอ บ่ใจ้ เฮาจะไปแอ่วต่อ พ่องก็สดไปพระธาตุกองมูปู๊นเนี่ย มันก็ต้องเผื่อหื้อเปิ้นก่า มันต้องเผื่อหื้อเขา เนาะ อันนี้ก็แจ้งหื้อทราบ ส่วนญาติโยมจะร่วมบุญตวยก็รายละเอียดอาตมาก็แจ้งตี้เฟซบุ๊กหั้นแล้วเนาะ จะร่วมบุญก็ต๋ามเจตนาร่วมกั๋น แล้วก็แถมกิจกรรมนึ่ง อันนี้ท่านปลัดเชี่ยวชาญ สุวิชาโน เจ้าอาวาสวัดป่าป้อง เปิ้นได้ฝากแจ้งข่าวมาว่า ตางวัดป่าป้อง วัดชยาลังกา แต่คืนนี้อาตมาไปเทศน์ แล้วเปิ้นก็ฝากมาว่า เปิ้นจะจัดกิจกรรมเหมือนกั๋น มอบสิ่งของเครื่องนุ่งห่ม ผ้ากั๋นหนาว อาหาร อุปกรณ์ก๋านเฮียน วันตี้ 26 27 พฤศจิกายน ตี้บ้านขุน ต๋ำบลบ่ากอกสามต้น แล้วก็บ้านทุ่งกว้าง เนาะ อำเภออมก๋อย จังหวัดเจียงใหม่ นะ ในวันตี้ 26 27 พฤศจิกายน ก็เจิญจวนญาติโยมตางดอยสะเก็ดปู๊นนะ อยู่ใก้อยู่ฮิมวัดป่าป้องก็เอาครัวเอาของไปบริจาคนะ เครื่องกั๋นหนาว อาหาร อุปกรณ์ก๋านเฮียน เครื่องนุ่งห่ม ยารักษาโรค แต่ถ้าว่าใผว่า โอ้ เฮาบ่จ้างจะซื้อนะ เฮาก็เอาปัจจัยไปฮอมเปิ้น เปิ้นตั้งไว้อยู่ 300 ชุด ชุดละ 100 บาท หรือต๋ามก๋ำลังศรัทธา เปิ้นจัดมาปี๋ตี้สี่แล้วเนาะ ไออุ่นต้านภัยหนาว โดยวัดชยาลังกาป่าป้อง ดอยสะเก็ดเนาะ ก็เจิญจวนญาติโยมอยู่ใก้อยู่ฮิมหั้นก็ไปฮอมตี้หั้นเนาะ เอ้า ต่อไปก็มาฟังญาติโยมก่ะ มาฟังญาติโยม ค้างแถม 7-8 นาที กั๋นเดี๋ยวไปต่อกั๋นในชั่วโมงตี้สอง วันนี้อยู่กั๋นต่อชั่วโมงตี้สอง เพราะว่าต้านกัมปนาท ต้านติดธุระ บ่สะดวกจัดรายก๋านช่วง 6 โมงเถิง 7 โมง อาตมาก็จะอยู่กับญาติโยมชดเชยเวลาเนาะ 0998366322 เปิดโทรศัพท์ก่อน เปิดโทรศัพท์ บางทีก็ต้องปิด เมื่อคืนอาตมาก็ปิดโทรศัพท์นะ ถ้าเตื้อนี่ก่ำลังจะงีบอะ ญาติโยมโทร คนเฒ่าเนาะ เปิ้นใค่โทร เปิ้นตึงโทรอะ เวลาเปิ้นก็โทรเวลาเปิ้นตื่นน่ะ คนเฒ่าบางคนตื่นตี 2 ตื่นตี 2 ก็โทรตี 2 อะ เออ ต้านพระครูตื่นจัดรายก๋านเน่อ นี่ก็มี ตื่นแล้วยัง นี่ก็มี ก็เลยระยะหลังนี่เลยปิดโทรศัพท์เสีย เน่อ ญาติโยมเนาะ แล้วก็บางทีเฮาก็แยงดีๆ นะ เบอร์โทรนี่ เฮาผ่อเบอร์โทร ฟังต๋นนึ่งแล้วโทรไปหาต๋นนึ่งเนี่ย ฟังเปิ้นบอกเบอร์โทรหั้น ถ้าเปิ้นบอกเบอร์โทร เฮาก็ก้อยโทร นะ รายก๋านบ่ใจ้เฉพาะกับอาตมา เนาะ ถ้านอกเหนือเวลา เฮาก็โทรเอาเต้าตี้จ๋ำเป๋น เนาะ อ้าว ใผจะโทรก็โทร ต๋อนนี้เปิดโอกาสหื้อแล้ว ถ้าบ่โทร อาตมาจะพัก พักเกียมเข้ารายก๋านช่วงตี้สอง แจ้งผลก๋านฮับฟังเข้ามา เมืองฝางได้ยินแล้วจ๊ะ ได้ยินแล้วก็โทรมาบอก ตี 5 กับ 53 นาที 0998366322 มาไล่เรียงแล้วก็บ่าเดี่ยวนี้ก็รถตู้ก็ประมาณ 10 กั๋นเนาะ เวียงป่าเป้าก็สองสามกั๋น ดอยหล่อก็สามสี่กั๋น เมืองลี้นึ่งกั๋น เอี้ย เจริญพร ครับ กราบไหว้สาครับผม มาสายแรกได้ โอ้ วันนี้ตางโล่ง ถนนโล่งวันนี้ เบอร์ 1 โล่งลึ้งอะ เออ วันนี้ถนนโล่งลึ้งเลย ครับ แล้วได้ยินแน่นว่าจะปล่อยซุมื้อตี้ไหนก็ ก็อู้ วิทยุดับอะครับ เออ อู้จบไปตะกี้นี่เหรอ วิทยุดับ เออ วันตี้ 19 20 ไปศพเมย ตอดผ้าป่า วัดหยังครับ แม่รามาหลวง แม่รามาหลวง เลยอำเภอนั้นไปว่ะ โอ้ เลยไปก่ะ เลยไปก่ะ อ๋อ แม่ เลยไป ชายแดนปู้นก่ะ ติดชายแดนปู้นก่ะ อ๋อ ติดชายแดนนะ แฟนไปอยู่ไว้กับซุมื้อ ผมไปแก่แม่น อ๋อ แฟนเป๋นตำรวจอยู่หั้นได้สักเดือนเนี่ย ดีแล้วก่ะ อ๋อ ไปแหมก็ได้ลูก อันนั้นไปส่วนตั๋ว อันนี้ไปส่วนหมู่ เออ แม่นนะก่ะ ไปต้าน เดี๋ยวปล่อยตี้ไหนฮะ ซุมื้อ เออ เดี๋ยวจะอู้ในวิทยุเน่อ รอฟัง 6 โมงก่อนเน่อ เออ ครับ เออ ครับ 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 โมทนา ครับ เดี๋ยวก็ ครับ ไปอู้ซ้ำแหมก็ คนเปิ้นก่ำลังฟังตะกี้นี่นะ เออ ต๋อนสำคัญนี่วิทยุสมาดับแหนี่ เออ อย่างอั้นเนาะ เออ ถ่านหมดก่ะ เดี๋ยวก็อู้แหมรอบ อันนี้ก็หาอู้จบไปนี่บ่ได้ เดี๋ยวต้นชั่วโมงก็รอฟังแหมกำเน่อ เออ สายสองรอบวะนี่ 0998366322 เจริญพร สวัสดี สาธุ ท่านอาจารย์ โทรจากตี้ไหน จากลำปางครับ ลำปาง หมู่หลวง หมู่ 1 บ้านเป้า อำเภอเมือง จังหวัดลำปาง อำเภอเมืองลำปาง เออ ตางเจียงใหม่นี่หนาวอะครับ เมื่อเจ๊านี่ 19 องศา หนาวเนาะ ตางลำปางก็หนาวเย็นเหมือนกั๋น เออ มันเข้าหน้าหนาวแล้วลูก เดือนนี้ ครับ แฮมแล้วนี่ หน้าเกี่ยวข้าวเกี่ยวหยังละ ครับ เออ สาธุ โมทนา ครับ กะผ่อว่าว ผ่อกลมลมกลมไฟ เออ มันโดนเหมยตกลงมา ต๋ามต้งต๋ามนา ต๋ามถนนหนตาง เจริญพร ไหว้สาเจ้าต้านพระครู แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์ป่าแดด เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีนะเจ้า โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า เหลือแถม 3 นาที ถ้าบ่ตันก็เอาไว้ชั่วโมงตี้สอง เจริญพร ไหว้สาต้านพระครู ว่าจาใด ชัดเจนดีเลยนะ หลวงศักดิ์บ่หลับเหรอ เมืองก๋าง เมืองก๋าง บ่ดับแล้วเนาะ วิทยุเปิ้นดับอย่า สถานีบ่ดับ ครับ วิทยุเปิ้นดับ ครับ อ๋อ เจริญพร เจริญพร นมัสการเจ้า โทรจากตี้ไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ บ้านบุญเกิดอีกอะ โอ้ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนา สาธุเจ้า สาธุ บ้านบุญเกิด ตำบลพระบาท อำเภอเมืองลำปาง เอาเต้าอี้ก่อนเน่อ ญาติโยม ก็เดี๋ยวจะเลยเวลา ขอได้พักเต้าอี้ก่อน ก็เดี๋ยวไปต่อกั๋นแถมชั่วโมง ถ้าใผบ่ลุกเตื้อก็นอนฟังหั้น เดี๋ยวขออนุญาตได้พักสัก 5 นาที 10 นาที แล้วก็ไปปะกั๋นแถมกำก็ 6 โมงป๋ายสักหน้อย ลาเมืองฝาง แล้วก็ 104 นี่ก่อนนะ ขอบคุณสถานีตี้ฮับสัญญาณตึก 6 โมงนะ แล้วก็สถานีตี้จะฮับต่อไปก็ญาติโยมก็บ่ต้องหลายหนีไปไหนเตื้อเน่อ ก็เดี๋ยวเฮามาฟังกั๋นแถมกำ สำหรับชั่วโมงนี้เอาไว้เต้าอี้ก่อน โจคดีมีชัย เป๋นของญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง